అందరికి శరారతి ఆడలకు మంగళారతి. ముందుగా ఏముంటాయి మనం ముచ్చట్ల నెత్తిరాతలు గీతలే కదా. చూడు రెడ్ లైన్స్. గవర్నర్ కోట ఎమ్మెల్సీల మీద గరమయ్యింది న్యాయస్థానము. కాంగ్రెస్ ఎమ్మెల్సీల పదవులుసిపోతే పరిశాన్ అవుతుండ్రు జనం. చంద్రాలు సార్తోని సోపది చేస్తుండట తెలంగాణ ముఖ్యమంత్రి. రాహుల్ గాంధీతోని హాట్ లైన్లుండట ఆంధ్రప్రదేశ్ ముఖ్యమంత్రి. నిన్న మొన్న కొట్టిన వానలకు బాగా నిండిపోయింది బెజవాడ. నీళ్లల్ల మునిగిపోయి నిత్య నరకం ఎల్లదీస్తున్నది విజయవాడ. 6 దొంగలను ఎన్కౌంటర్ చేయాలంటుండు రాజా సింగ్. గోషామాల్ గోపుత్రుల వారి మాటలు వింటాడా తెలంగాణ కింగు. ఎమ్మెల్యే నందమూరి బాలికాకేయను అన్నది ఆంధ్రప్రదేశ్ గడ్డ. పెద్దంటి రామారావు సారు కొడుక్కు అయ్యిందట తెలంగాణ అడ్డ. ముందు మురిసినమ్మ పండుగేరు కదా అన్నట్టే అయ్యింది కదా ఎమ్మెల్సీలు కోదండరాం సారు అలీఖాన్ సారు ఇద్దరి పరిస్థితి కూడా. అగో వాళ్ళకు మురిపేం లేకుంటే ఏమైందంటారా, గవర్నర్ కోటాల ఎమ్మెల్సీలు అప్పుడే వాళ్ళ పాలిట గండం అయ్యిందట. అట్లెందుకు అయింది ఏం కథ అంటే అన్ని ముచ్చట్లు నేను చెప్పుకుంటూ వస్తా పారి. రేవంత్ సారు ముఖ్యమంత్రి అయినాక ఎవలను శాసన మండలికి పంపాలి అనుకున్నప్పుడు తొట్టతొలిసారి ఆయన మనసులో మెదిలింది ఎవరు అంటే ప్రొఫెసర్ కోదండరాం సారు. అప్పట తెలంగాణ కోసం లావు లడాయి చేసిండు. ఈయన ముఖం ఎంత ముద్దుగున్నదని మొగుల మీదికి ఎత్తుకున్న కేసీఆర్ సారు ఏమయ్యిందో ఏమో గాని ఆయన్ను పక్కకు పెడితే తెలంగాణ జనసమితి అని కోదండరాం సారు ఆయన పార్టీ పెట్టి 10 ఏళ్ల ఏలుబడిలా బాగానే ఫైటింగ్ చేసిండు కానీ అప్పటంతా హైలైట్గా లేకపోయిండు. ఇక మనసు సెంచరీలు బాధపడుతున్న ప్రొఫెసర్ సారు మనసు తెలుసుకున్న మలి ముఖ్యమంత్రి యనుమల రేవంత్ సారు కాంగ్రెస్ ఏలుబడిలకు వచ్చినాక ఏం బాధపడకు సారు నీకు నేను లేనా అని ధైర్యం ఇచ్చి గవర్నర్ కోటాల ఎమ్మెల్సీని చేసిండు. ఆయనతోని పాటు అలీఖాన్ సార్ను కూడా ఎమ్మెల్సీని చేద్దామంటే గవర్నర్ సార్ కూడా మారు మాట్లాడకుండా సరే అన్నాడు. ఎంతోమంది ఉండంగా ఏరికోరి వాళ్ళనే ఎందుకు ఎమ్మెల్సీలను చేసిండ్రని అప్పట్లో బీఆర్ఎస్ పార్టీ వాళ్ళు బాగానే లొలిపెట్టిర్రు. దాసు శ్రావణ్ సారు సత్యనారాయణ సార్లు అయితే పెద్ద కోర్టుకు పోయిండ్రు. ఇన్ని దినాల కోలే ఆ కేసు బంకపాక సాగినట్టు సాగుకుంటా ఆగుకుంటా ఇప్పుడు ముంగటికి వచ్చింది. కోర్టు అన్ని కాయిదాలు కూడా మర్రేసి తీర్రేసి అసలు కోదండరాం సార్ను అలీఖాన్ సార్ను ఎమ్మెల్సీల చేయడమే తప్పు, అట్టెట్లా చేస్తారని వాళ్ళ సభ్యత్వాన్ని రద్దు చేసి సుప్రీంకోర్టు సుత్యతోని సరుసుడు ధరిస్తే మలి సర్కారుకు నెత్తి బొప్పి కట్టి బోర్డ్స్ వచ్చినంత పని అయింది. మరి కేసు ఎప్పటికి వాయిదా పడ్డదంటే ఆఖరి తీర్పు ఎప్పటి వరకు వచ్చేటట్టు ఉన్నది అంటే వచ్చే నెల 17కు వాయిదా పడ్డది. ఈడికే ప్రభుత్వానికి 6 గ్యారెంటీలు అమలు కాక పరిశాన్ ఉన్నదంటే మూలిగేనక్క మీద తాటికాయ పడ్డది అన్నట్టు మళ్ళీ ఇదో పరిశాను. ఇప్పటి పరిస్థితుల్లో ఇట్లా తీర్పు వచ్చుడు మాత్రము మలి సర్కారుకు చాలా గట్టి దెబ్బనే అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు. ఆంధ్రప్రదేశ్ ముఖ్యమంత్రి నారా చంద్రాల సారు, తెలంగాణ ముఖ్యమంత్రి యనుమల రేవంత్ సారు, కాంగ్రెస్ అధిష్టానం అని చెప్పుకునే రాహుల్ గాంధీ సారు ముగ్గురు దోస్తు మేరా దోస్త్ తూయే మేరీ జాన్ అనుకుంటా ఉంటున్నారట. అగో వాళ్ళకు వీళ్ళకు వడనట్టే ఉంటారు. అసొంటోళ్ళు సోప చేసిందని ఎవరన్నారంటారా. ఇగో ఆంధ్రప్రదేశ్లో అధికారం పోయి దివాలా తీసి బీడి బిచ్చం కళ్ళు తెర అన్నట్టు ఉంటున్న జగనాల సార్ ఇక మొదలు పెట్టుండ్రి. చంద్రబాబు నాయుడు గురించి ఎందుకు మాట్లాడు? కారణం హాట్ లైన్. చంద్రబాబు రేవంత్ కాంగ్రెస్ హైకమాండ్. మరి ముగ్గురు సాటుగా సోప చేస్తురని మీకు ఎట్లా అర్థమైందో అది చెప్పుంది సారు. ఎందుకంటే చంద్రబాబు నాయుడు గురించి ఎందుకు మాట్లాడు చెప్పు. ఆ రాహుల్ గాంధీ ఆంధ్ర గురించి ఎందుకు మాట్లాడు చెప్పు. ఆంధ్రలో అంతకన్నా పెద్ద జరిగింది కదా. ఇక మాట్లాడుతున్నారు స్కాములు, ఎలక్షన్, ఓటింగ్ గీటింగ్, ఓటు చోరీ, ఇంకోటి అంటున్నారు కదా. మన ఆంధ్రాలో జరిగింది కదా. మన ఎందుకు మాట్లాడు అంటే మీరు కూడా మోడీ సార్ గురించి ఎందుకు మాట్లాడతలేరు అట్లనే మాట్లాడతలేరేమో. దేశంలో కూడా ఎన్నో గోసలు ఉంటే అవి ఎందుకు తీరుస్తలేరని మీరు కూడా మోడీ సార్ గురించి ఎందుకు గడికి మాట్లాడతలేరు. మీ రాజకీయం లీడర్ల జిమ్మిక్కులు లాజిక్కులు ఎవరికి తెలివై సారు. అధికారంలో ఉన్నన్ని దినాలు మోడీ సార్తోని మీరు కూడా దోస్తాన్ని చేస్తురి. కమలం పువ్వు వాసన ముక్కు నిండా పీల్చుకుంటురి. ఎవలేం సుధపూసలు కాదు సారు. అధికారం కోసం అవసరాల కోసం ఎవరిని ఎట్లా ఎప్పుడు వాడుకోవాలనో ఎవరితోని ఎట్లా ఆడుకోవాలనో మీ రాజకీయం లీడర్లకు తెలియదు కాదు. అయినా ఆంధ్రప్రదేశ్లో ప్రధాన ప్రతిపక్షం మేమే అని మీరు చెప్పుకుంటారు కదా. మీరే ఆంధ్రప్రదేశ్ గురించి మాట్లాడుండ్రి, ప్రజల అవసరాలు తీర్చుండ్రి, ప్రతిపక్ష హోదా కాపాడుకోండి అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు. హైదరాబాద్ను అతలాకుతలం చేసి సికింద్రాబాద్ను చిత్తడి చేసి వరంగల్ను వరదల్లా ముంచిన వాన ఏపీలో ఉన్న విజయవాడను కూడా నీళ్లల్లో ముంచి బెజవాడను మొత్తం బెంబేలు ఎత్తిస్తున్నది. బందర్ రోడ్డు కాడ నుంచి ఏలూరు రోడ్డు దాకా ఎంత పరిశాన్ ఉన్నదో చూడుండ్రి. వరదలు వచ్చినప్పుడు ఫోటోలకు వీడియోలకు పోజులు ఇచ్చే లీడర్లు కూడా ఆడికి పోయిర్రా మరి చూద్దాం పారి. చూసినరా ఇండ్లలోకి వచ్చిన నీళ్లను షాట్లతోనే తిప్పొస్తుర్రు. ఏలూరు రోడ్డు దిక్కు పబ్లిక్కు ఎత చెప్పరాదు, బందర్ రోడ్డు దిక్కున్నోళ్ళ బాధ చెప్పరాదు, బెంజి సర్కిల్ ఉన్నోళ్ళ బెంగ చెప్పరాదు, అజిత్ నగర్ రోడ్డులు ఉన్నోళ్ళ ఆవేదన చెప్పరాదు. ఇట్లా చెప్పుకుంటా పోతే విజయవాడలో ఉన్న వాడలు వీధులు మొత్తం నీళ్ళల్లో మునిగిపోయి నిండా పరిశానే ఉన్నది.
పాదాలు మొత్తం నీళ్లలో మునిగేని నీళ్లు ఇండ్లకు వచ్చినాయి. బండల మీద భద్రంగా పెట్టిన బియ్యం సంచులు మొత్తం వాన నీళ్లతోనే నానిపోయినాయి. కంప్యూటర్ల కాడికి వెళ్ళి పచ్చికైనాయట. ఇంకా నయ్యం అవి ఆన్ చేసి ఉంటేనో అందులో కరెంటు సప్లై అయితేనో ఎంత పరిశానవు. ఇక బాధితుల బాధి నుండి నష్టపోయాం కాబట్టి ఎవరు చేయుత అనే దాని ప్రకారంగా పెడతారేమో ఇన్ని ఏళ్ల బట్టి ఎన్ని ప్రభుత్వాలు మారినా పరామర్శలకు పోయి సాయం అందిస్తామని చెప్పుడే ఉన్నది. ఇండ్లకు నీళ్లు రాకుండా శాశ్వత పరిష్కారం చేస్తామనుడే ఉన్నది గాని ఇప్పటికీ వాళ్లకు గోసలు రాకుండా చేసింది లేదట. కూటమి ప్రభుత్వం ఏలుబడిలనన్న వాళ్ళ బాధలు పోతే బాగుండు అనుకుండ్రు. ఓ ముఖ్యమంత్రి చంద్రాల సారు చూస్తున్నారు కదా, మీరు స్వర్ణాంధ్ర అని చెప్పుకునే తమరి ఏలుబడిల పరిస్థితి ఇట్లున్నది కాబట్టి జర పెద్ద మనసు చేసుకుని వచ్చే తేపకు ఇట్లా వీళ్ళ ఇండ్లకు నీళ్లు రాకుండా చూసే జిమ్మదారి తీసుకొని అంటుర్రు ఈ ముచ్చటి ఇన్నోళ్ళు. ఓ 6 దొంగలు ఉండ్రు. వాళ్ళను దొరకబట్టి తెలంగాణలో మలి సర్కారును నడిపిస్తున్న ముఖ్యమంత్రి పోలీసు మంత్రి యనమల రేవంత్ సారు ఎన్కౌంటర్ చేయాలన్నట. ఎన్కౌంటర్ చేసేంత తప్ప దొంగలు ఏం చేసి ఉంటారు? ఇంతకట్ల ఎవరన్నారే బాలన్న అంటే భారతీయ జనతా పార్టీకి బై బాయ్ చెప్పిన గోషామాలు గోపుత్రులు రాజాసింగుల వారు. అయ్యా రాజాసింగు సారు, ఇక మీ రాగాలు ఇనబెట్టుండ్రి. రేవంత్ రెడ్డి గారు, మీరు కూడా మన తెలంగాణ ప్రజలని కాపాడడానికి కొన్ని ఎన్కౌంటర్ మీరు కూడా చేపియాలి. ఇప్పుడు నిన్న ఆ ఖజానా జ్యువెలర్ షాప్లో దొంగతనం చేయనీకి వచ్చిన తర్వాత వాళ్ళు కాల్పులు కూడా జరిపినారు. కొంతమందికి బుల్లెట్ కూడా తాగింది ఆ షాప్లో పనిచేసే వాళ్ళకి, మేనేజర్కి. ఒకవేళ చనిపోతే ఇంకా జనాలపైన వాళ్ళు ఫైర్ చేస్తే ఏమయ్యేది? కొద్దిగా ఆలోచన చేయాలి. అందుకోసం తెలంగాణలో కూడా ఒక భయం అట్లాంటి వాతావరణం క్రియేట్ కావాలి. ఎవరైనా వేరే రాష్ట్రంలో ఉన్న దొంగలు తెలంగాణకి దొంగతనం చేయనికి రావాలంటే ఒక భయం పుట్టాలి. తెలంగాణలో దొంగతనం చేయనికి మనం పోతే అక్కడ ఎన్కౌంటర్ చేస్తారు పోలీసులు. ఆ విధంగా ఒక భయం పుట్టాలంటే మీరు కొద్దిగా యోగి ఆదిత్యనాథ్ గారు ఇష్టాల్లో వెళ్తేనే ఆ దొంగలకి ఒక భయం పుడుతుంది. రేవంత్ రెడ్డి గారు కొద్దిగా ఆలోచన మీరు కూడా చేయండి దీనిపైన. దోపిడి దొంగలకు బుద్ధి రావాలంటే, మల్లెవల కన్నా దొంగతనం చేయాలన్న ఆలోచన రాకుండా ఉండాలంటే ఎన్కౌంటర్ చేయమని ముఖ్యమంత్రి యనమల రేవంత్ సార్కు మంచిగానే చెప్పిండు. కానీ ముఖ్యమంత్రి సార్కు 6 గ్యారెంటీల మీదనే అంత ఇంట్రెస్ట్ లేనట్టుండు. ఇక చందానగర్ల ఖజానా బంగారం దుకాణంలో కాల్పులు జరిపిన 6 దొంగల గురించి ఆలోచిస్తాడా ఏమో? రాజాసింగు సార్ ఇంత కాయిస్గా చెప్పిండు కాబట్టి ఆలోచిస్తే బాగుండు. ఎందుకంటే పట్టబగటిలే దొంగలు పడి దోసుకపోతుర్రు. మార్పు అంటే ఏమో అనుకున్నాం కానీ తెలంగాణలో ఇట్లా దొంగలు పడి దోసుకునేంత మార్పు వస్తుందని కలలు కూడా అనుకోలేదంటుర్రు ఈ ముచ్చటిన్నోళ్ళు. ఆంధ్ర తెలంగాణ అంతా మన అడ్డే, ఎక్కడ నిలబడ్డా గెలుస్తామంటుండు హిందూపురం ఎమ్మెల్యే సిన్మేషకాడు నందమూరి బాలికాకేయ. మరి తెలంగాణ కూడా అడ్డా అయినప్పుడు ప్రత్యేక రాష్ట్రం అప్పుడు ఎందుకు పోరాటం చేయలేదు? మలి ఉద్యమం అప్పుడు ఏ పొక్కలవన్నాడో తెలంగాణ అడ్డా అని చెప్పుకునే బాలయ్య సార్కే తెలవాలి. అయ్యా బాలికాకేయ, మీ భారీ డైలాగులు ఇడుగుండ్రి. అడ్డా అంటే హిందూపూర్ నా బంద ఆంధ్ర రాష్ట్రం తెలంగాణలో కూడా ఎక్కడ నిలబడ్డా గెలుస్తారు. మొత్తం ఆంధ్ర తెలంగాణ అంతా అడ్డా మంది. ఇన్నరా ఏమంటుండో? అయ్యా బాలయ్య సారు, మరి తెలంగాణ మీ అడ్డా అయినప్పుడు 1200 మంది కంటే ఎక్కువ మంది దాకా తెలంగాణ కోసం ఆత్మబలిదానాలు చేసుకుంటే ఎన్నడన్నా మీ పాపిష్టి నోరుతోని తెలంగాణ నా అడ్డాలో ఉన్న అమరుల కుటుంబాలను ఆదుకుంటా అని అన్నారా? ఏ సినిమా తీసినా ఏషాలు కట్టినప్పుడల్లా కోటాను కోట్ల పైకం తీసుకుంటారు కదా, అందులోకించి పైసా మందం అన్న తెలంగాణ ప్రజల కోసం ఖర్చు పెట్టిర్రా? అడ్డేందయా అడ్డా, తెలంగాణ కూడా మన అడ్డానే అనే మీరు ఎన్నడన్నా జై తెలంగాణ అని మనసు నిండా అన్నారా? తెలంగాణ కూడా అడ్డా అంటున్నారు కాబట్టి ఒక నిజం చెప్పుండి సారు. జయ జయ హే తెలంగాణ జననీ జయ కేతనం, ముక్కోటి గొంతుకలు ఒక్కటైన చేతనం అనే తెలంగాణ రాష్ట్ర గీతం మీకు వాడొస్తుందా? అన్నెందుకు సారు? తెలంగాణ చరిత్ర మీకు పురాగా ఎరికేనా? ఎందుకోసం మలి ఉద్యమం ఏర్పడ్డదో అదన్నా ఎరికేనా? నేను చెప్తా ఇనుండి సారు. మా నీళ్లు నిధులు నియామకాలనే కాదు సారు, ఆఖరికి సినిమాల ఏషాల్లో కూడా తెలంగాణ కళాకారులకు అన్యాయం జరుగుతుంది. పాలెళ్ళు ఆంధ్రోళ్ళే ఆగం చేస్తున్నారు. ఇసంతా రమ్మంటే ఇల్లంతా నాదన్నట్టు చేస్తుండనే కదా సారు పోరాడే ప్రత్యేక రాష్ట్రం తెచ్చుకున్నది. ఈ ముచ్చట్లని మీకు ఎరికేనా? తెలంగాణ అడ్డా అని చెప్పుకునే తెలంగాణ ప్రతి బిడ్డకు మాత్రం ఎరికే. చంద్రాల సారు ఆంధ్ర తెలంగాణ నా 2 కాన్లు అన్నట్టు బాలయ్య సారు కూడా ఆంధ్ర తెలంగాణ అడ్డా అనుడు చూస్తేనే గమ్మత్ అనిపిస్తున్నది అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు.
ముగ్గురు మంత్రులున్న ఖమ్మం జిల్లాల నీళ్లకు కటకట ఉన్నదట. ఏమే బాలన్నా అట్లా పడితివి, ఇది వానకాలమే నా దిక్కు వాగులు వంకలు పొంగి అలుగులు దుంకుతుంటే నీళ్ళ కారు ఉన్నది అనబడితివి అంటే నేను చెప్పిన ముచ్చట బాపదు వీడియో ఒకటి సోషల్ మీడియాలో బాగా వైరల్ అవుతుంది. చూసినాక మీరేమంటారో అనుండ్రి. మాజీ ముఖ్యమంత్రి కేసీఆర్ సారు ముఖ్యమంత్రి గిరి ఎలుగబెట్టినప్పుడు ఏమన్నాడో యాదుకున్నదా? తెలంగాణలో ఒక్క ఆడబిడ్డ ఖాళీ బిందెలతోని రోడ్డు ఎక్కువద్దు అన్నాడు. మిషన్ భగీరథ పథకం పెట్టి ఇంటింటికి నల్లా నీళ్ళు అన్నాడు. ఇంట్లోనే నల్లా దింపితే నీళ్లు బొల్ల బొల్ల దుంకుతాయి అన్నాడు. ఎన్ని ఇండ్లకు నల్లాలు వచ్చినాయో ఎన్ని నీళ్లు వచ్చినాయో గులాబీ గుడిసెలు ఉన్నోళ్ళే చెప్పాలి. కేసీఆర్ సార్ మాటల్లో చెప్పుమంటే శాతాడు పొడుగు చెప్పుతాడు కానీ చేతల్లో ఆయన పనితనం ఉండదని 10 ఏళ్లు ఎదురు చూసిన పబ్లిక్ ఆయన ఏలుబడిలో కూడా నీళ్ల తాన్లాట తీరకపోయే వరకల్లా మార్పు అంటే మంచినీళ్లు మాకు మంచిగా ఇంటికి వచ్చేంత మార్పు తెస్తారేమో అనుకుంటే మళ్ళీ సర్కారు వచ్చినాక కూడా వానకాలంలో కూడా వాగులకు పోయి సెలిమెలు తోడి నీళ్లు ఎత్తుకపోయే కర్మ పట్టినట్టున్నది కదా. ఊరూరికి ఫిల్టర్ వాటర్ ప్లాంట్లు పెడుతున్న ఈ కాలంలో కూడా ఇంకా సెలిమెల్ల నీళ్లు తాగుతున్నారంటే ఖమ్మం జిల్లాల ముగ్గురు మంత్రులు ఏ పాటి ఎలుగా పెడుతుర్రో అర్థమవుతున్నది. అందాల బామల వంపు సొంపుల ఒయ్యారాల ఒలకబోతలకు కోటాను కోట్లు ఖర్చు చేసే సర్కారు కడుపేదలకు గుక్కెడు మంచినీళ్లు ఇస్తలేదంటే ఏమనాల్లో మీరే అనుండ్రి. అరే ఏ కాలంలో ఉన్నాం? చంద్రమండలం మీదికి కూడా రాకెట్లు పంపి ఆడ కూడా జాగలు కొని ఇండ్లు కొనేంత టెక్నాలజీ వచ్చిన మనిషి ఎన్నో టెక్నికులు కనుగొన్న మారుమూల పల్లెలకు తండాలకు గోడాలకు తొవ్వలు సాపులేక నీళ్లు రాక ఇంత అవస్థ ఉండుడే. మరి ఇంత అద్మానంగా ఉంటే జిల్లా ముగ్గురు మంత్రులు ఏం కమాయి చేస్తున్నట్టు గుడ్డి గుర్రాల పనులు దోముతురా గాడుదులు పెట్టే గుడ్డేరేదందుకు పోయినరా? ఓ మంత్రులు మిమ్మల్ని చెప్పుమంటే మాది ప్రజాప్రభుత్వము, మేం పాలకులం కాదు సేవకులము, తెలంగాణ అభివృద్ధిలో ఉరుకులాడుతుంది అంటారు. మంచినీళ్ళు ఇయ్యనంత తాదన మీ మలి సర్కారు ఎగబడుతున్నదా సార్లు? వానకాలంలోనే ఖమ్మం జిల్లా బూర్గంపాడు మండలం మోతేపట్టి ఊళ్ళే ఇట్లా నీళ్లకు తన్లాడుంటే ఇంకా తతిమ ఊర్ల ముచ్చటేది సారు. చాలా ఊర్లల్లా తండాల గూడాల ఇదే పరిస్థితి అట. ఇప్పటికైనా మించిపోయింది లేదు. వాళ్లకు నీళ్ళు ఇచ్చే తొవ్వ చూడుండ్రి సారు, మీకు పుణ్యం ఉంటుంది అంటారు ఏ ముచ్చటిన్నోళ్ళు. తెలంగాణ పెద్ద కోర్టు హైడ్రా మీదకి కోపానికి వచ్చింది. కోపం అంటే మామూలు కోపం కాదు. సుత్యతోని సరసుడు ధరిస్తే హైడ్రాకు బోర్డ్స్ వచ్చినంత పని అయింది. హైకోర్టే సీరియస్ అయ్యేంత తప్పిదం మళ్ళీ సర్కారు వచ్చినాక పురుడు పోసుకున్న హైడ్రా ఏం చేసింది? అసలు అంతగానం ఎందుకు గరం అయ్యిందంటే అన్ని ముచ్చట్లు చెప్తా పారి. చెరువులు చెరబట్టిండ్రు, కుంటలు కూడిపేసిండ్రు. చెరువులు చెరబట్టిన వాళ్ళ చెమడలు తీస్తున్నాము, కుంటలు కూడిపేసిన వాళ్ళ కూసాలు కదిలిస్తున్నాము. ఏడ ప్రభుత్వ భూమిని ఆక్రమించినా, బంగ్లాలు కట్టినా జేసీబీలు పెట్టి కూలగొడుతున్నాము, బుల్డోజర్లు పెట్టి భూమిని వాపసు తీసుకుంటామని చెప్తున్న హైడ్రా కొందరు పేదల ఇండ్లను కూడా అన్యాయంగా కూలగొట్టి వాళ్లకు నిలబడేట లేకుండా చేసింది కదా. అగో ఆ ముచ్చట కోర్టు దాకా పోయింది. అరే అసలు ప్రజలంటే ఏమనుకుంటారు? మీరు ఎట్లా ఆడిస్తే అట్లా ఆడేదందుకు వాళ్ళు ఆట బొమ్మలు అనుకుంటుర్రా, తోలు బొమ్మలు అనుకుంటుర్రా? వెనక ముందు ఆలోచించకుండా ఎగబడి ఇండ్లు కూలగొడుతుర్రట. కోర్టు సెలవు దినాలనే మీరు అనుకున్న టార్గెట్ పూర్తి చేస్తున్నారట. మీరు భారతదేశంలో ఉన్న బార్డర్ సైనికుల లెక్క శత్రు దేశాల మీదకి యుద్ధానికి పోతున్నట్టు ఎక్కిపోయే వాహనాలకు ఆర్మీ రంగులేంది, మీ హైడ్రా అంగులేంది? ఏడ చూసినా కొండను దవ్వి ఎలకను పట్టినట్టు అసలు శారానంతు పని చేసి కొసరు బారానంతు అన్నట్టు చేస్తున్నారట. ప్రభుత్వ భూములు కాపాడేందుకు మీరు పని చేస్తే మంచిదే గాని ఆ వంకతోని గరీబుల ఇండ్లు గూలగొట్టి గతిలేనోళ్లను చేస్తామంటే ఏమన్నట్టు అని తెలంగాణ హైకోర్టు పెద్ద జడ్జి విజయసేన్ రెడ్డి సారు బీభత్సంగా కోపం అయ్యిండు. ప్రైవేటు భూముల జోలికి పట్టాలు ఉన్నాయన్నోళ్ళ భూముల జోలికి పోతే మంచిగుండదని గట్టిగానే సీరియస్ అయ్యిండు. ఈ ముచ్చటంతా ఎన్నిగానే మెరుకున్న రంగనాథ్ సార్కు తెలియదా అని గట్టిగానే అన్నాడు. ఇప్పటికైనా కమిషనర్ రంగనాథ్ సార్ మరి ప్రభుత్వ భూముల రక్షణ కోసమే పనిచేస్తాడా అంటే ఏమో ముంగడ తెలుస్తుంది అంటారు ఈ ముచ్చటిన్నోళ్ళు. మెదక్ జిల్లా ఇన్ఛార్జి మంత్రికి పొత్తుల మెదక్ జిల్లాలనే కాదు ఆయన సొంత ఇలాకా అయిన చెన్నూరులో కూడా క్షమకాలమే ఉన్నది. లేబర్ మంత్రి వివేక్ వెంకటస్వామి సారు ఏడున్నా ఈడికి రావాలి, మాకు న్యాయం చేయాలని కొందరు అన్నదాతలు వ్యవసాయ ఆఫీస్ కాడికి పోయి ఎద చెప్పుకుంటున్నారట. మంత్రి గారు తీర్చవలసిన బాధ కూడా వాళ్లకు అంతగానం ఏమొచ్చిందో అరుచుకుందాం పారి. యూరియా కోసం రైతుల కష్టాలు చూడుర్రి. చెన్నూరు మంత్రి గారు వివేక్ గారు ఎక్కడున్నా మీరు స్పందించి రైతులకు సకాలంలో ఎరువులు అందేటట్టు చూడాలి. సార్ మీరు ఎన్ని రోజుల లెక్క ఎమ్మెల్యే కాదు, ఇప్పుడు మినిస్టర్ అయిండు. అప్పటోలే వివేక్ వెంకటస్వామి సారు ఎమ్మెల్యే కాదు మంత్రి అయ్యిండు కాబట్టి రాజు తలుచుకుంటే దెబ్బల కొదవనా అన్నట్టు మంత్రి గారు తలుచుకుంటే ఈ రైతులకు యూరియా ఇచ్చుడు ఒక లెక్కన అన్నట్టు ఇట్లా వీడియో తీసుకుంటే కొందరు చెమట చిందించే శ్రామికులు సోషల్ మీడియాలో వీడియోలను ఇడిచిపెడుతుండ్రు. అయ్యా వివేక్ వెంకటస్వామి సారు మిమ్మల్ని ఎవరు వచ్చి ఏది అడిగినా తర్వాత మాట్లాడుకుందాం అంటారు. రైతులకు కూడా అట్లా చెప్పకుండ్రి సారు, ఎందుకంటే పంటలు వేసుకుండ్రు, టైంకు ఎరువులు చల్లకపోతే వేసిన పంట ఎట్లే పోసినట్టు అవుతుంది కాబట్టి వాళ్ళు అడిగినట్టు వెంటనే స్పందించి సాలినన్ని ఊరియా బస్తాలు తెప్పించి మీ చెన్నూరు రైతులకు ఆసరగాండ్రి. ఇంట గెలిచి రచ్చ గెలవాలంటారు. ఈ ముచ్చట మీకు తెలియంది కాదు, యాడ్ చేస్తున్నాం అంతే అంటారు ఈ ముచ్చటిన్నోళ్ళు.
మొన్నటిదాకా సుక్క చినుకు పడక పంటలు ఎండుతున్నాయని రైతులు బాధపడుతుంటే చూడలేకనో ఏమో గాని నిన్నయాల దంచి కొడుతున్న వానలకు వాగులు వంకలు అలుగులు దుంకే వరకల్లా కాళేశ్వరం ప్రాజెక్టులకు కూడా అడ్డగోలుగా నీళ్లు వచ్చినాయని అందులో 3 మోటార్లు షాల్ చేస్తే నీళ్లు చూడండి ఎట్లా వారుతున్నాయో. బొబ్బొబ్బొబ్బా ఏం వానలు వాగులు వంకలను ముంచెత్తి చెరువులు కుంటలను నింపి పట్నాలలోనైతే ఇండ్లనే ముంచిన వరదలు సీదా పోయి కాళేశ్వరంలో కలిసినాయి. అండ్ల కూడా నీళ్లు ఎక్కువైతున్నాయని ఎరకయి నీళ్ల శాఖ ఆఫీసర్లు నందిమేడారం పంప్ హౌజులున్న 3 మోటార్లను షాల్ చేసి జంట సొరంగాల నుంచి గాయత్రి పంప్ హౌజ్కు జలాలు జారేడిస్తుర్రు. భగీరథుడు నీళ్ల కోసం తపస్సు చేస్తే పాతాళం నుంచి గంగమ్మ పైకి ఎగజిమ్ముతున్నట్టే లేదు. గాయత్రి పంపౌజులో పోయిన ఈ నీళ్లను మళ్ళా ఎడిదికు మళ్లిస్తున్నట్టే అందులో 3 మోటార్లు కూడా షాల్ చేసి మిడ్మానేరు ప్రాజెక్టులకు ఇడిచిపెట్టిందట. కానీ వానలంటే వానలే పోన్రి, కొడతలేవు వానకాలం వెళ్ళిపోబట్టే అనుకుంటుంటే ఆఖరి మోగల గట్టిగానే అరుచుకుంటున్నాయి కదా. ఇంకో అసలు ముచ్చట ఏంటంటే ఈ నీళ్లను ఇట్లా ఎత్తి పోపిస్తున్న సర్కారు అప్పట్ల మేడిగడ్డ కాడ పిల్లలు జతికినాయి, కాళేశ్వరంలో ఏది చక్కగా లేదని మళ్ళీ ముఖ్యమంత్రి యనమల రేవంత్ సర్కారు నుంచి నీళ్ల మంత్రి ఉత్తముల వారి దాకా ఉత్తగా పొద్దుపోయిండ్రు. మరి ప్రాజెక్టు మంచిగా లేకుంటే ఇట్లెట్లా మోటార్లు పనిచేయబట్టే నీళ్లు నిమ్మలంగా పోబట్టే అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు. ఏంకిపల్లి సుబ్బిసావుకు వచ్చింది అన్నట్టే ఉన్నది కదా తెలంగాణలో మలి సర్కారు పెట్టిన ఉచిత బస్సు ముచ్చట కూడా. అగో ఫ్రీ బస్సు పెడితే సంబురమే కానీ సావుమర్రం అన్నట్టు అట్లెందుకు చెప్తున్నవే బాలన్న అంటారా? అయితే నాతో రాండి, నేను కూడా వీడియో చూపెట్టుకుంటా ముచ్చట మొత్తం మునుం బట్టి మంచిగా చెప్పుకుంటూ వస్తా పాన్రి. కండక్టర్ అమ్మ కాలర్ను అందుకొని ఉచిత బస్సు ప్రయాణం చేసే మహిళ మంచిగానే సప్పరిచ్చింది. అసలైతే తెలంగాణ గుండెకాయ హైదరాబాద్ పట్టణంలో ఫలక్నుమా నుంచి సికింద్రాబాద్ దిక్కు పోతున్న బస్సుల కండక్టర్తోనే కయ్యం పెట్టుకుంటున్న ఈ మహిళ ఎక్కిందట. ఎక్కినామె ఆయనతో ఆమెకు నచ్చిన తావులా దిగుతా అన్నదట. అట్లా కుదరదమ్మా, బస్టాండ్లో దిగుదు అంటే లేదు నేను చెప్పిన దగ్గరనే దించాలని పంచాది ముదిరిచ్చి డ్రైవర్ను కండక్టర్ను పట్టుకొని నోటితోని చెప్పరా అని చెవులతోని వినరా అని మాటలు అనుకుంటా కండక్టర్ అమ్మ గల్లందుకొని సప్పద పరిచ్చిందట. తెలంగాణ మలి సర్కారు ఉచిత బస్సు పథకం పెట్టుడేమో కానీ డ్రైవర్లను కాని మాటలు అనుకుంటా కండక్టర్లను సౌడు పెట్టి బట్టలు కదా బండ మీదేసి ఉతికినట్టు ఉతికే గాడికి వచ్చింది. ఇక టికెట్లు ఇచ్చా మేడం ఏమో కొట్టిన మహిళ మీద పోలీస్ స్టేషన్లో కేసు పెట్టిందట. ఇంకో అసలు ముచ్చట ఏంటంటే ఆర్టీసీలో ప్రయాణం చెయ్యండి, చెయ్యెత్తిన చోట ఆపబడును, కోరిన చోట దింపబడును అని అప్పట్లో ఆర్టీసీ బస్సుల ముంగట తాటికాయ అంత అక్షరాలతో రాసేటోడు. అట్లగిట్లా రాసింది యాదికొచ్చి అవ్వ అట్లెందుకు ఆపరు, మీరు చెప్పింది మీరు పాటించరా అని అట్లగిట్లా అరుచుకుందా అంటూరు ఈ ముచ్చట ఇన్నోళ్ళు. జీవాలకు కూడా మంచి చెడు తెలుస్తుంది అంటారు పెద్దలు. కుక్కలు అయితే దొంగలను కూడా ఉత్తగానే పసిగడతాయని పోలీసులు కూడా వాడతారు వాటిని. అయితే ఈ మధ్యలో ఎడ్లు కూడా మనుషుల మాటలు పసిగడుతున్నాయో లేకపోతే జనాలను ఎండబెట్టినట్టు వాటికి మేత వేయలేదో ఏమో కానీ ఓ లీడర్ను ఏం చేసినాయో చూడుండ్రి. ఇగో మొదలు ఈ వీడియో చూడుండ్రి. అయ్యో పాపం చూసిండ్రా, అంబేద్కర్ కోనసీమ జిల్లా ఆలుమూర్ల కొత్తపేట సైకిల్ గుర్తు ఎమ్మెల్యే బండారు సత్యానందరావు సారు కొందరు టీడీపీ లీడర్లు కలిసి ఎడ్లబండి మీద నిలుచుంటే కపారి దులపరిచి అదులోడు అదిలిస్తేనా సామి రంగా అబ్బబ్బబ్బబ్బ బండి కిందనే పడ్డది కదా. మే జనాలకు ఎంత మంచి పని చేసినాం చూడు అని పసుపు కొమ్ము లీడర్లు ఎడ్లబండి ఎక్కి సూపర్ 6 పథకాలు ఇట్టు అనగానే ఆగో మీ తలకాయలు పట్టానట్టు చేసిన ఎడ్లు. మరి అన్నదాతలకు ఇస్తామన్న పథకాలు కూటమి సర్కారు ఇస్తలేదని రైతుల మంచి చెడు చూస్తలేరని అనిపించిందో ఏమో జీవాలకు, లేకపోతే పనులు చేయకముందే చేసినామని ఎడ్లబండి మీద ఇట్లా ఏతులకు చెప్పుతావని ఎమ్మెల్యే మీద కోపం వచ్చిందో, లేకపోతే తెల్లటి మనసుగల్లా కల్మషం లేని ఎడ్లు తెల్లబట్టల లీడర్ల మనసుల మాటలు అర్థమయ్యి బెదిరినాయో తెలియదు కానీ ఇట్లా చేసినాయి అంటారు వీడియో చూసిన కామన్ పబ్లిక్. అయితే కింద పడ్డోళ్లకు దెబ్బలు కూడా దాకకపోయే వరకల్లా సాగు తప్పి కన్నులొంట పోయినంత పని అయింది అనుకున్నారట. పెళ్ళయ్యే ముంగట ఇక జర్రాగితే మండపములకు బామ్మర్దులు భుజాల మీద ఎత్తుకొని పోతారని సంబరపడ్డ పెళ్లి కొడుకును వాళ్ళ చుట్టాలే రోడ్డు మీదకి వెళ్ళి మోసుకొని పోవాల్సి వచ్చింది కదా. అయ్యో ఎందుకు పెళ్లి కొడుకు పిల్ల మంచిగా లేదని అలిగిండా, లేకపోతే ఆడపిల్లకు అన్నదమ్ములు లేరా అంటే ఈ ముచ్చట మీరే చూడండి. పెళ్లి అంటే ఈడికే బుగులు పడుతున్నారు పోరగాన్లు అంటే వాన వరదలు కూడా ఓ పిల్లగాన్ని ఇంకా బెదరగొట్టినాయి. గన్నేరువారం పిల్లకు జగిత్యాల జిల్లా గుంజపడుగు పిల్లగానికి పెళ్లిక ఏమైంది. ఇక పిల్ల ఊరుకు పోదామని పెళ్లి బట్టలు కట్టుకొని బంధుబలగం నేసుకొని మురిపెంగా పోతుంటే మధ్యలో గన్నేరువారము పొత్తూరు ఊర్ల నడమల వాగు పొంగి పొర్లి రోడ్డు మునిగిపోయిందట. ఇక బండ్లే తీసుకుపోతున్న డ్రైవర్ అన్న అయ్యా మీ పెళ్లి ఏమో గాని నీళ్ళలా పడితే
నా పెళ్లి అవుతుందని అక్కడనే ఆగితే ఇక బండి పోరాకుంటే ఏం చేస్తాము, భాష్యంగాలు కట్టిన పిల్లగాన్ని మేమే ఎత్తుకొని పోతామని ఇక ఏదైతే అదైతుంది కానీ అనుకున్నారో, లేకపోతే మామూని ఎట్లన్నా ఓ ఇంటోని చేయాలని అనుకున్నారో కానీ వాళ్ళ చుట్టాలే భుజాల మీద పెళ్లి డ్రెస్ దడపకుండా బాగునీళ్ళలో మోసుకపోయి ఎట్లనో దానిలో అడిగి లగ్గం చేసిర్రు. చూసిర్రు కదా, వానలు ఆఖరికి పెళ్లి పిల్లగాలను కూడా పరిశానే చేస్తున్నాయి అంటుర్రు ఈ ముచ్చట చూసినోళ్ళు. ఇక పెళ్లి కొడుకును చూసినాక తప్పించుకున్న మేకపిల్ల దొరికినట్టు పిల్ల చుట్టాలు కూడా సంబరపడ్డారట. ఢిల్లీలో ఇప్పుడు కుక్కల కొట్లాట ఎక్కువైంది కదా, వాటిని పట్టుకొని షెడ్యూలో పెట్టి బొమ్మ పెట్టుమని ఆఫీసర్లకు చెప్పింది సుప్రీంకోర్టు. అయితే పాపం అప్పుడప్పుడు పిక్కలు మాత్రమే కొరికి ఎప్పుడో ఓ పారి జనాల పానాలు తీస్తున్న కుక్కలు మిమ్మల్ని ఏమన్నాయి గట్లెందుకు చేస్తున్నారని కన్నీళ్లు పెట్టుకుంది ఓ సినిమా ఏషగైతే ఎవరో చూడుండ్రిగో. ఢిల్లీ కుక్కల పంచాది కోర్టుకెళ్లి సోషల్ మీడియాలకి ఎక్కింది. ఆడ గల్లీల కుక్కలు కనిపించొద్దని వాటిని పట్టుకొని షెల్టర్ రూమ్లు వేయాలని దేశంలో పెద్ద కోర్టులు సుత్తెతోని సరసురు సరిసి గట్టిగా చెప్పే వరకు వాటిని పట్టుకునే పనిలో పడ్డారు ఆఫీసర్లు. అయితే కుక్కలను గట్ల చేస్తారా, మీతోని ఏమైతుంది వాటిని చూసుడు, ఉత్తగానే పానం తీస్తారని ఒలవల ఏడుచుకుంటా వీడియో చేసింది ఏషగత్తే సదా మేడము. ప్రభుత్వం తాన మనుషులకే పైకం లేదు, ఇక కుక్కలకు పెడతారా? ఇట్లా చెప్పిన తీర్పును వెంటనే వాపస్ తీసుకోర్రి, లేకుంటే నా జీవే పోయేటట్టున్నదని మొత్తం తాయిమాయి చేస్తున్నది. చూస్తున్నారు కదా కళ్ళ నీళ్ళు ఎట్లా పెట్టుకుంటున్నదో. ఆమె కళ్ళ పొండ నీళ్లు వరదలై వారుతుంటే వానకాలంలో కదా మొగులకు తూటుపడ్డట్టు కన్నీళ్లు పెడుతున్నట్టు అనిపిస్తలేదు. అయినా సదా గారు ఎప్పుడు కారు దిగి గల్లీల పొంట కింద నడిచింది లేదు, సందులలా తిరిగింది లేదు, కుక్కలు గరిసింది లేదు. మీకేం తెలుస్తుంది మేడం వాటి బాధ? పాపం గల్లీలో ఆడుకుంటున్న పోరగాన్లా జీవి తీసినప్పుడు ఏడబోయింది మీ నోరు? ఊర్ల పొంట రక్తాలు వచ్చినట్టు కరుస్తున్నాయి. కుక్కలు కరిస్తే ఎంతో మంది పిల్లల పానాలు పోయినాయి. పిల్లలే కాదు, పెద్ద మనుషుల ఈ ముసలి ముడిగొల్ల చాలా మంది పోయినాయి. గట్ల అయినోళ్ళ ఇంట్లోళ్లకు మీరు నెల నెలకు ఏమన్నా పైకం పంపుతున్నారా? కుక్కలు మునుపడి లెక్కలేవు, వాటికి తినేదందుకు ఏం దొరకక జనాలను కొరుకుతున్నాయి. వాటి మీద కూడా ప్రేమ ఉంటే శునకాలన్నిటిని తీసుకుపోయి మీరే ఏదన్నా మంచిగా ఒకటి ఆశ్రమం అసొంటిది పెట్టి దాంట్లోనే చదువుకోకపోయిన మేడం అంటుర్రు ఏ ముచ్చటిన్నోళ్ళు. ఇగో ఇవి అలానే తెచ్చిన ముచ్చటెట్టునే అసలు నెలే ఎస్ఎస్సీ డిజిటల్ బాగా సబ్స్క్రైబ్ చేస్తారు, బాగా కమెంట్ చేస్తారు, బాగా లైకులు చేస్తారు, బాగా షేర్లు చేస్తారు. ఇట్లనే ఆదరించారు. ఇక్కడ ముచ్చట తెచ్చి మీకు వినిపిస్తూనే ఉంటా మరి. సెలవు, శనార్థి, దండం, పబ్బతింగ్ ఏమైనా ఉంటే అన్ని.